సాయిరామ్. ఒక ఊరిలో ఉండే వీరయ్య వడ్డీలకు డబ్బులు అప్పు ఇచ్చేవాడు. అతని దగ్గర అప్పు తీసుకోవాలంటే ఏదో ఒక వస్తువు కుదువ పెట్టాలి. అప్పుడే డబ్బు ఇచ్చి పత్రం రాయించుకునేవాడు. నిజానికి ఆ డబ్బు కూడా వస్తువు విలువకు తగినంత కాకుండా చాలా తక్కువగానే తీసుకునేవాడు. ఒకరోజు రామానుజం అనే బీద రైతుకి పొలం పనుల కోసం డబ్బు కావాల్సి వచ్చింది. వీరయ్య దగ్గర అప్పు తీసుకోవాలంటే ఏదో ఒకటి కుదువ పెట్టాలి కదా మరి. అందుకని ఇంట్లో వెతికితే అటుక మీద ఒక పెద్ద పాత రాగి బిందె కనిపించింది. రామానుజం దానిని జాగ్రత్తగా కిందికి దించాడు. ఒక రేకుతో దాని మూతి శాశ్వతంగా మూసివేసి ఉంది. రామానుజం ఆ మూత పగలగొట్టదలుచుకోలేదు. దానిని అలాగే తీసుకువెళ్ళి వీరయ్య దగ్గర కుదువ పెట్టి ఇచ్చిన డబ్బుతో తన చిన్న పొలానికి ఒక బస్తాడు ఎరువు కొనుక్కుందాము అనుకున్నాడు. వెంటనే బిందెను తుడిచి దానిని వీరయ్య వద్దకు తీసుకెళ్ళిండు. వీరయ్య బిందెను చూసి ఆశ్చర్యపోయాడు. ఎందుకు దాని మూతికి రేకు తాపడం చేసి ఉంది? అందులో ఏముంది అని ఆశగా దాన్ని చూస్తూ అడిగిండు. నాకు తెలియదు, ఇది మా ఇంట్లో ఎప్పటి నుంచో ఉంది. ఇప్పుడు నాకు డబ్బు అవసరం వచ్చింది, అందుకే దీనిని దగ్గర కుదువబెట్టి డబ్బు తీసుకుందామని వచ్చాను అని చెప్పాడు. రామానుజానికి డబ్బు ఇచ్చి పత్రం రాయించుకొని నకలు పత్రం ఇచ్చి బిందెను లోపల భద్రం చేశాడు వీరయ్య. రామానుజం డబ్బు తీసుకొని వెళ్ళిపోయాడు. బిందె కుదువ పెట్టుకున్నప్పటి నుండి వీరయ్యకు బిందె మీద అనుమానం పెరిగిపోయింది. దానిలో ఏముందో చూడాలన్న ఆతృత, కోరిక బాగా పెరిగింది. అందులో వజ్రాలు, బంగారం ఉండవచ్చు. రామానుజము అది పురాతన బిందె అని చెప్పింది కదా. ఇది ఏమైనా రేకు తొలగించి లోపల ఏముందో చూడాలి అని అనుకున్నాడు. ఇక ఆగలేక ఆ రాత్రి బిందెకు బిగించిన రేకు మూతను బలవంతంగా ఒక పెద్ద మేకుతో తొలగించాడు. అంతే, ఆ బిందెలోంచి చిత్రంగా పొగ బయటకు వచ్చింది. పొగలో వింత మొహం ప్రత్యక్షమైంది. ఆ మొహము నవ్వి ఈ విధంగా చెప్పింది, చూడు, నీ మీద నమ్మకంతో రామానుజం నీ దగ్గర ఈ బిందెను కుదువబెట్టిండు. మరి నీవు స్వార్థంతో బిందెలో నిధి ఉందేమో అని మూత తీసినావు. కుదువ పెట్టిన వస్తువు డబ్బు చెల్లించగానే ఎలా ఉందో అలాగే తిరిగి ఇవ్వాలి కదా. ఆ సూక్ష్మాన్ని మరిచి నీవు బిందె మూత తిలకించినావు. నేను వెళ్ళి రామానుజానికి నువ్వు చేసిన పని చెబుతాను అన్నది ఆ పొగభూతం. అయ్యయ్యో, అంత పని చేయకు, బిందెలకు తిరిగి వెళ్ళిపో, మూత బిగించి అతని బిందె అతనికి ఇస్తాను అని ప్రాధేయపడ్డాడు వీరయ్య. నేను బిందెలో ఉన్నా నీ గురించి అన్నీ నాకు తెలుసు. నీవు అధిక వడ్డీలు తీసుకుంటావు. నీ వలన ఎన్నో కుటుంబాలు చితికిపోయాయి. నీకు బుద్ధి చెప్పే సమయం ఆసన్నమైంది అని మాయమైపోయింది భూతం. నేరుగా రామానుజం దగ్గరికి వెళ్ళింది. దానిని చూసి రామానుజం భయపడ్డాడు. భయపడకు, నీకు నేను ఏ హాని చెయ్యను. ఇన్నాళ్ళు మీ ఇంట్లో అటక మీద రాగి బిందెలో ఉన్నాను. నీవు వీరయ్య దగ్గర బిందె కుదువబెట్టినవు. వీరయ్య స్వార్థంతో బిందె మూత తీశాడు. నేను బయటపడ్డాను. ఇక నీకు మేలు చేయడానికి వచ్చిన. నీ వలన ఊళ్ళో వారికి కూడా మేలు జరుగుతుంది అని చెప్పింది పొగభూతం. రామానుజం ఆశ్చర్యపోయి ఏ విధంగా నా వల్ల మేలు జరుగుతుంది అని అడిగిండు. నీవు పొద్దున్నే గ్రామ పెద్ద వద్దకు వెళ్ళి వీరయ్య దగ్గర బిందె కుదువ పెట్టిన సంగతి, పత్రంలో బిందెకు అతికించిన మూత ఉన్నట్లు ఉంది కనుక నీ అనుమతి లేకుండా మూత తీశాడని చెప్పు. తక్కిన సంగతి ఆయన చూసుకుంటాడు అని చెప్పింది పొగభూతం. పొద్దున్నే రామానుజం గ్రామ పెద్ద వద్దకు వెళ్ళి వీరయ్య చేసిందంతా పూసగుట్టినట్టు చెప్పిండు. అప్పటికి వీరయ్య గురించి గ్రామ పెద్ద విని ఉండడం వలన ఇప్పుడే ఈ ఆధారంతో వీరయ్యకు తగిన బుద్ధి చెప్పాలని నిశ్చయించుకున్నాడు గ్రామ పెద్ద. గ్రామ పెద్ద వీరయ్యను పిలిపించి అందరి సమక్షంలో ఈ విధంగా చెప్పాడు. చూడు వీరయ్య,
కుదువ పెట్టిన వస్తువును డబ్బులు చెల్లించాక అలానే ఇవ్వాలి కదా. మరి నువ్వెందుకు మూత తీశావు? ఈ విధంగా ఎంతమందిని మోసం చేశావు? ఎక్కువ వడ్డీ వేయడమే కాకుండా ఈ విధంగా వస్తువులను పాడు చేయడము, బంగారం కుదువ పెడితే అందులో కొంత కత్తిరించడము వంటి చెడ్డ అలవాట్లు నీకు ఉన్నట్లు నాకు తెలిసింది. ఈ రోజు నుంచి నీవు మంచిగా మారి తక్కువ వడ్డీ వసూలు చేయి. అంతేకాదు, కుదువ పెట్టిన వస్తువులు పాడు చేయకు. నీ మీద నిరంతరం నిఘా పెడతాను. ఏదైనా తప్పు చేసినట్టు తెలిస్తే కఠినంగా శిక్షిస్తాను అని హెచ్చరించాడు గ్రామ పెద్ద. అయ్యో, నేను చేసింది పొరపాటే, దానికి నేనే శిక్ష వేసుకుంటున్నాను. రామానుజం, నాకు వడ్డీ డబ్బు కట్టనక్కర లేదు. ఎవరి దగ్గర అధిక వడ్డీ వసూలు చేయను అని నమస్కారం పెట్టి చెప్పిండు వీరయ్య. వీరయ్యలో వచ్చిన మార్పుకి అందరూ సంతోషించారు. ఇదంతా అదృశ్యంగా చూస్తున్న పొగభూతము అందరినీ ఆశీర్వదించి మాయమైపోయింది. కథ సమాప్తం. ప్లీజ్ సబ్స్క్రైబ్ and like